హాయ్ అండి. ఇదేంటి ఆరెంజ్ కట్ చేస్తున్నాను అనుకుంటున్నారా? ఏం చేస్తున్నానో మీరే చూసేయండి. ఒక బౌల్‌లో ఆరెంజ్ జ్యూస్ తీసుకొని షుగర్ పౌడర్ వేసి మనకు నచ్చిన డ్రై ఫ్రూట్స్ అన్ని వేసుకొని కొంచెం టూటీ ఫ్రూటీ వేసుకుంటున్నాను. అంతా ఒకసారి మిక్స్ చేసుకొని 1½ కప్ గోధుమ పిండి, 1/2 కప్ ఆయిల్ వేస్తున్నాను. అంతా కూడా లంప్స్ లేకుండా మిక్స్ చేసుకొని 1/2 టీ స్పూన్ బేకింగ్ సోడా, 1½ టీ స్పూన్ బేకింగ్ పౌడర్, కొంచెం పాలు పోసి ఈ కన్సిస్టెన్సీ వచ్చే వరకు మిక్స్ చేసుకోండి. అంతే అండి, మన కేక్ బ్యాటర్ రెడీ అయిపోయింది. ఇప్పుడు మన అగారో ఎలక్ట్రిక్ కెటిల్ లో వచ్చిన బౌల్ తీసుకొని ఆయిల్ స్ప్రెడ్ చేసుకొని కేక్ బ్యాటర్ వేసుకుందాం. ఇప్పుడు కెటిల్ లో వాటర్ పోసి స్టాండ్ పెట్టి మన కేక్ బౌల్ ని పెట్టేసి మూత పెట్టేయండి. ఈ కెటిల్ లో కేక్సే కాదండి, వెజిటేబుల్ స్టీమ్ చేసుకోవచ్చు, ఎగ్స్ బాయిల్ చేసుకోవచ్చు, ఇలా చాలా వెరైటీస్ చేసుకోవచ్చు. కేక్ ని 30 to 35 మినిట్స్ ఉంచితే చాలండి, మన కేక్ రెడీ అయిపోతుంది. చూసారా మన ఆరెంజ్ ఫ్లేవర్ కేక్ ఎంత యమ్మీగా ఉందో. మీకు ఫుల్ రెసిపీ ఇంకా ప్రోడక్ట్ డీటెయిల్స్ కావాలంటే కామెంట్ చేయండి.